바빠서 그것도 안 되고 그래서 그냥 왔어요 사모님. 예, 아이고. 선생님 오늘 안 되는 이게 도자기가 네. 확실히 물이 정화가 돼요. 네. 다른 거를 이렇게 하면은 네. 미끄덩미끄덩 그러잖아요. 네. 이게 정화가 돼. 이 유리 같은 거 이런 거나. 이게 이제 도자기에다 꽃을 키워보고 유리에다 키워보고 돌에다 키워봤어요. 근데 도자기에서는 뿌리가 내리는데 단데 썩어버려요. 저는 그거를 순이 식물을 많이 접해가지고 어릴 때부터 하초를 좋아해가지고 집안에 하초를 다 좋아하셔. 그래가지고 그러다 보니까 당신이 하는 잠깐만 사모님 있잖아요. 네, 다음번에 그렇게 하시려면 저 안에 위약을 바르지 마세요. 네, 위약을요. 네. 아 여기 안에요. 안에 그래서 네. 더 좋아요. 네, 그렇게. 그리고 찬물을 하시려면 저 안에다 큰 진함철 하나 집어넣어요. 네, 맞아요. 지남철도 넣고 그랬어요. 그러면 한강물 좋아져요. 그래, 지남철. 그래서 일단 안에 위약을 안 바르시고 지남철 자석. 예, 자수. 지남철. 네, 자수. 지금은 아니 내가 현대 애들 보고 젊은 애들 보고 내가 지남철이라니까 못 알아들어요. 그러니까 내가 자석을 지남철이라고. 예, 지남철이라니까 못 알아들어요. 그래서 내가 지남철이 나보고 자석이에요. 무서워 죽겠대 지남철을. 알고 있습니다. 요즘 저 어린애들은 모르고. 아니 엄마도 옛날에 지남철이었었잖아. 발그런 것도 진짜 요새 보기 힘든 곳이야. 네. 우리 어렸을 때 화단에 심었던 네. 곳인데 지금 아까 말씀하신 이상한 나무 발기름을 자꾸 발기름을 하지. 이거 기억난다. 우리 초등학교 때 과단에 많았어요. 맞아요. 네, 그 당시에 맞아요. 네, 초등학교 하나 이게. 채송화, 그 발기름 맨 이런 걸로 되게 썼지. 많이 많이 심기도 했어요. 옮겨 심기. 작품 이런 게다 멋있다. 아, 이런 거 만들라래. 이거는 내가 진짜 살 거야. 소판 거 가서 사서. 진짜 멋있다. 이건 참 잘하셨다. 그래서 하시니까 같이 있다. 이런 게 진사예요? 아, 이게 진짜야. 그림의 어떤 감각으로 만들어냈어요. 사실을 참 잘 꾸미셨어. 네. 뭐 위치가 문제가 아니야. 마음에 들게. 네. 아, 교수님이 그냥 학생들 데리고서 우리 학생들 한번 구경대회 시켜주면 했다 데려올만 하겠다. 네. 한번 생각합니다. 네, 하여간에 이거 위치가 좋네요. 네, 지금 시간이 양 안 나서 뭐 11월 달에 돌아야 되겠습니다. 여기하고 광저하고 한꺼번에 정수입니다. 여기 학교에서 여기부터 떨려서 이렇게 나가면 되겠구나. 그렇지, 그긴 하지. 학교에서 바로 와가지고 돌고 나가는 게. 그렇지. 네, 그게 나을 것 같아요. 나서 그냥. 처음에 와서 그렇지 뭐 실제 거래상으로는 얼마 안 돼요. 예, 처음에 오셔서 한 11km 됐다. 이거 쭉거리 가면 어디예요? 안성이요. 안성 나왔거든요. 예. 어디라고 저 그런 반대로 나오면 장원. 저쪽 길하고 연결되는 게. 장원 안성 이렇게 나와요. 그럼 인천 일로 가서 인천은 못 들어가요? 아, 이제 이쪽으로 가면 저 좌회전 하시면 이제 이천이죠. 근데 일로 똑바로 가서 인천 못 가는 길이 없나요? 장원 아, 방향으로. 저쪽으로 방향으로 있어요. 이쪽으로 해서 빠져서 저기 이천이요. 네. 이천이 이쪽으로 가는 게 제일 낫죠. 좌측으로 나가고 네, 좌측으로 갈 수 있어요. 우측으로 가면은 장원 들려서 이천으로 빠져야 되니까 여기 거리상으로 좀더 멋있다. 좌회전입니다. 아. 당신 한 번 더 뭐야 이거 원실 좀 보고 원실 사모님 교관을 중에 아주 저 도전 선생님 자랑 되게 하던데 사모님 자랑을 그냥 아, 그래요? 네. 자네는 자랑하지 말으라 그래도 맨날 그냥 자랑하잖아요. 지지로 나오겠어요. 아예 안 해요. 근데 그게 저기 잘못된 거죠. 아니지. 근데 그냥 부끄러워. 근데 그렇게 그런다. 한 번씩 오면 나무 거의 주위에 사는 게 아니고 취미 자체가 쌓이겠어요. 취미라. 그래서 한 번씩 꽃을 가져갔다 이렇게 하고 손님 왔다 저는 가면 그렇게 항상 그러시고 매일 그렇게 꽃꽂이를. 맞아요. 그날 분위기들을 바꾸고 항상 제가 이제 내일 뭐 이틀 그다음 오면 또 바뀌어요. 그게 자연스럽고 좋잖아요. 그러니까는 있어 오래 가요? 오래 가겠는데 저도. 저거를 어떻게 하셔야 되냐면 저 나무 고리를 저거 있어요. 끼워야 돼. 끼워야 돼. 물을 줘야 되니까. 아니 지금 따뜻해 놓으신 거냐? 예, 그러니까 물을 주는 거예요 지금. 연결이 연결이 된 거예요. 조기가 꼬인 거예요. 이렇게 하면 금방 시들어요. 그렇죠. 그 정도는 시대지. 물이 교수님 들어가야 저쪽에
저거 꼬이는 거 있잖아요. 요즘에 그거 영양제 있잖아요. 아이씨, 참. 저걸 사다가 거기다 끼워만 놓으신다는구나. 예, 꼬여가지고. 그거 얼마나 오래가요? 이제는 가르키면 이제 꽤 가죠. 그래, 이렇게 놓으면 영양제를 담근 거예요? 우리 저 주는 거 있지? 당신 밤낮 뽑아 놓는 거. 거기다가 끼워 놓으신 거야. 물이 아니고요. 예, 영양제. 물도 그냥 자세히 안 본 사람 물에다 해달라 그래요. 제가 이렇게 좀 해봤어요. 아 그러니까 진짜 너무 이게 너무 배경이 아까우시다 이거. 네. 발견한 것도 참 괜찮아. 인테리어 뭐 테이블 세팅 뭐 뭐든지 하셨으면 여기 성당이 어디 있으세요? 방울성이요. 어딘데? 여기서 한 20분 가야죠. 아, 여기 성기도 있던데, 그죠? 예, 어느 정도. 그러니까 도자기도 성당 나가세요? 그럼요. 몰랐네. 교수님 기름 설명. 아이, 고맙죠. 보시면. 근데 저 주인공이 빠졌잖아요. 여기 사모님 오겠습니다. 사모님하고 찍었던 나중에 뭐라 그러면 어떻게 해요? 우리 그님이 저기 프란시스 건데. 네? 프란시스. 아, 그러세요? 네. 유명한, 그러더라고요. 유명한 성이 유명한. 유명한. 이리 오세요, 우리 사장. 김사장 인사가 반갑습니다. 그냥 이렇게 네.